এক নাগাড়ে যুদি 41 দিন মিস না অয়, তে ই ঘরো আর অভাব থাকতো পারে না, অলক্ষ্মী ই ঘরো থাকতো নায় আর। অলক্ষ্মী বারই গেলে হামাইবো ইয়া লক্ষ্মী, আর অভাব বারইয়া যাইবো, আর দৌলত ঘরো হামাইবো আইয়া। এর বাদে কিলা আইবো, ই চিন্তা আপনার আমার ই মেধাত নাই। ওমান ইয়ারযুকু মান ইয়াশা, আল্লায় জানইন। কল্পনাতীত জাগা থাকি আল্লায় আপনার রিজেক দিবা, দৌলত দিবা, যখন যেটার দরকার সব দিয়া যাইবা। তে এখন সূরা ওয়াকিয়া পড়তাম নি না ছাড়তাম কউক্কা? ই কুরআন শরীফ ইখান কার কালাম? সূরা ওয়াকিয়া পড়রা ই গাউত আমার জানা মতে আমরার বউত ছাত্রীনও আছইন। আপনে শত ব্যস্ততার ভিতর দিয়া অইলেও সূরা ওয়াকিয়া মাগরিবর নমাজ বাদে পড়িবা। নায় নি? এক নাগাড়ে বেটিন্তর লাগি সম্ভব নায়, যারার মাসিক স্রাব আছে, এরা পারতা নায়, কারণ যে সময় মাসিক বেমার আরম্ভ অইযিবো, ই সময় তো কুরআন পড়া নিষেধ, ছোয়া নিষেধ, নমাজ নিষেধ, নায় নি? ই সময় পারতা নায়। কিন্তু ই সময় না পারলেও আমরার বেটিন্তে মনে করইন তারা যেমন ই সময়টা তারার লাগি বড় আসানির সময়, ইটা উচিত নায়। আরো আগে গুজরিয়া গেছইন না নি বেটিন, হেরা ই টাইমে নমাজ আছিল না, কিন্তু অজু করিয়া মুসল্লাত বইতা, বইয়া 100 বার আস্তাগফিরুল্লাহ, কউক্কা চাই আস্তাগফিরুল্লাহ। বেশিরভাগ আমার লাখান মিয়া সাবেও পড়ইন আস্তাগফিরুল্লাহ। ইগু ওয়াহিদে মুতাকাল্লিমর সেগা আস্তাগফিরু, আল্লাহ আমি মাফ চাইয়ার। বুঝছইন নি কথা? আস্তাগফিরুল্লাহ কইলে ইস্তাগফির মানে তুমি মাফ চাও। কথাটা বুঝছইন নি? এর লাগি কইতে অইবো আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রহিম। আচ্ছা, যাই হোক, তো সূরা ওয়াকিয়াটা আমরা পড়মু যে প্রতিদিন মাগরিব বাদে কিতা অইতো ঘরো? ওয়াকিয়া পড়া অইতো। অইবো তো ইনশাআল্লাহ? চেষ্টা করমু হকলে। এর বাদে কইয়া আপনারার ই গাউর নাম অইলো ফিরর চক নি? ফিরর চকর মাঝে সীমাবদ্ধ রইতো নায়। ফিরর চকর বউত বেটাইন্তে বিয়া করছইন ফুলশাইন, বউত বেটাইন, বউত কইনাইন আইছইন আবার ফিরর চক, ঢাকা দক্ষিণ থাকি আছইন নি ইলা। সুতরাং ঢাকা দক্ষিণও যাইতো, ফুলশাইনও যাইতো, বানিয়ারচং থাকলে অখানো যাইতো। আপনে যুদি বানিয়ারচং বিয়া করিয়া থাকইন, আর হিনো গিয়া হড়িরে কইন বুলে, "আম্মাজান, আপনে আপনার বউরে কইন যান যে প্রত্যেক দিন মাগরিব বাদে সূরা ওয়াকিয়া পড়তা", অথবা ছোট বাইচ্চাইন আছইন, কুরআন শরীফ পড়া জানরা নায় নি, অউ রোজা মাস আর, হ্যাঁ, তারা ওয়াকিয়া পড়তা। অউ ফিরর চক থাকি সোনাবান, হাজী ইদ্রিস আলী সোনাবান মাদ্রাসা থাকি শুরু অইলো, আস্তা বিশ্ব সয়লাব অইতো। হেরারে কইয়া দিবা বুলে, তুমাতানর মাঝে সীমাবদ্ধ রাখবা না, যত কুটুম খেশ আছে, সবর গেছে কইবা। হ্যাঁ? দেখবা নে আপনার মান বাড়ি যিবো লগালগ। হ্যাঁ? বেটিয়ে হড়িয়ে আটিবা আর কইবা, "আমার ফিরর চকর দামান্দর লাখান একটাও পাইছি না।" নগদ দাম বাড়লো না কমলো? হ্যাঁ? আর এর লগে লক্ষ্মী হারাইয়া দিলা তান ঘরো। ওয়াকিয়া পড়মু তো আমরা, ইনশাআল্লাহ ওয়াকিয়া পড়ার চেষ্টা করইন যান।